안녕하세요. 꽃대신다 이화정입니다. 궁합은 몇 퍼센트 맞으면 잘 맞아요? 궁합 한 80%, 70%? 그런 사람들이 근데 대부분이에요? 그렇죠. 대부분 평균 안 맞을 경우에는 얼마나 안 맞아요? 아마 10%? 10%면 어느 정도 수준이에요, 뭐 선생님? 맨날 싸워야지. 뭐 칼 들고 싸우고. 뭐 산이 많이 맨날 진보딸이 뭐 오늘 결혼했는데 뭐 신혼여행 한 일주일 갔다 오니까 신혼여행부터 싸운다든가. 아, 진짜. 뭐 진짜 뭐 그렇지. 그래서 제가 2명 가져왔는데 궁합 몇 퍼센트인지 한번 봐주세요. 자, 불러드릴게요. 네. 자, 남자는 10월 세일에 닭이 10월이니까 네. 먹을 게 많아요. 오. 쪼아 먹을 게 많아요. 네네네. 그래서 이 남자는 부드럽다라고 하면 부드럽고 네. 약간 성향이 약하 그냥 노말한 거야. 오. 그냥 평범하다고 보면 돼. 네네네. 그런데 인복이나 자기가 뭔가를 이렇게 굴곡으로 인생을 살았을 때 50갑자 이제 중반이잖아. 60을 바라보잖아. 네네. 그러면 10대, 20대, 30대, 40대, 50대, 60대, 100세까지 있잖아. 근데 이 사람은 굴곡이 그다지 아주 많다고 볼 수는 없어요. 근데 올해 갑진년서부터는 이 사람은 운이 대발해졌어요. 상승이 됩니다. 아, 상승이 돼요? 그동안에는 막 개구리가 우물 안에 있는 것처럼 꽉 막혀 있어. 그러니까 안 되는 게 많고 실패수가 많았고 손재가 많았고 이 사람이 그랬을 거야. 근데 이시 여자를 만나서 이 사람 궁합으로 보면 둘 합으로 보면 나쁘지는 않습니다. 네네네. 하지만 하지만 이시 여자가 이게 무당사주야. 아, 부당사. 나쁘게 표현하면 팔자가 세다. 또 강하다. 네네네. 성격이 있다. 네네네. 지랄 맞다. 네네네. 이렇게 나와요. 어. 그래서 만약에 결혼을 하게 되면 네네네. 여자의 극성으로 뭐든지 움직여야 돼. 아, 피곤하네. 여자의 극성으로. 그러니까 남자는 그냥 묵묵히 나이층하게 있으니까 더 따라줄 거 아니야. 응? 연애를 하면 이쁘고 막 따라주는데 여자가 좀 지랄 맞다. 그리고 여자가 좀 인덕이 없다. 그래서 결혼을 하면 이 남자의 인덕을 여자가 좀 쪼아 먹어. 뺏기는 거지, 길을. 근데 네. 궁합으로 보면 네. 운이 팔자에 들어져 있는 이제 사주 팔자잖아. 네. 이걸 모았어. 네. 여러분 궁합으로 싹싹 모았어. 네네네. 모아서 보면은 얘는 둘로 봤을 때는 합은 들었어. 네. 근데 굴곡은 분명히 있다. 언제 굴곡이 있냐? 10년 살에 안에 굴곡이 있다. 오. 이혼할 수 있냐? 이혼할 수 있다. 와. 그러니까 조금 조심하자. 와. 근데 결혼을 하겠느냐? 니네들이 좀 성격을 낮추면 네. 결혼을 할 수는 있겠죠. 아, 그럼 궁합으로 보면 몇 프로? 아까 지금 몇 프로라고 그랬잖아. 저는 궁합으로 보면 이 둘로 봤을 때는 60%? 60%? 좋은 것도 아니고 나쁜 것도 아니고. 60%. 왜 그러냐? 네. 나이 층하가 있기 때문에 거기에 점수를 주는 거예요. 아, 진짜. 그래서 삐그덕거리는 게 조금 이해를 할 수 있다. 음. 좀 보도만 않을 수 있다. 누가 남자가. 올해 이들이 구설이 좀 있는데. 있죠. 올해 갑진년에는 구설 없습니다. 임술년에는, 개묘년에는 구설이 있어야 된다고 내가 그랬잖아요. 이 사람이 손재도 나야 되고, 시끄러워야 되고. 둘 다 운으로 보면 안 좋아요. 결혼 운을 하게 되면 내년에 하는 게 좋죠. 지금 결혼을 한 사람들이에요. 이 사람들은 결혼을 한 지가 좀 됐어요. 심지어. 그러면은 삐그덕 거릴 수 있어요. 그러니까 선생님 딱 그거 말씀하셨는데 지금 약간 그런 소문이 돌기 시작해요. 삐그덕 거릴 수 있어요. 내년에는 그러면은 혹시나 안 좋은 소식이 있을 수도 있다는 말이죠. 그렇죠. 왜냐면 내년에는 남자는 기운이 상승해요. 네네네. 근데 여자는 내년에 실패수가 들어와요. 올해도 여자 많이 안 좋았어요. 아, 진짜요? 선생님들 화경으로 봤을 때는 이들의 진짜 지금 현재 사이는 좀 어떨까요?
결혼을 했다고 그랬지. 네, 한 지가 좀 됐어요. 결혼을 했으니까 결혼을 했답니다, 할머니. 이씨 아랍계수. 잘하면은 못 산다라는 소리가 나온다. 아이고. 못 산다라는. 이 여자가 너무 이 여자 좀 지랄 맞다고 안 나와 있어. 여자가 조금 더 좀 그래. 만약에 헤어지면 여자 쪽에서 뭔가 좀 그런 게 있어서 아니 여자가 성격이 너무 대쪽 같고 아, 남자가 뭔가가 또 이시 대주가 뭔가가 네. 이 사람이 실수 아닌 실수에 실패수를 따르는 수거든. 올해까지 힘들었거든. 그러니까 그런 거에 뭔가 이해타산을 하겠지. 네네네. 네가 잘못했으니까 뭐가 어쨌으니까 이랬으니까 저랬으니까 이러면서 뭐 싸움의 동기가 되지 않았을까. 아, 진짜요? 그럼 남자는 그런 여자를 그럼 지금까지는 다 이해하고 산 거네요? 여자가 조금 성격이 있는 거 알 거예요. 알고 조금 극성 맞다면 극성 맞고 알면서도 살았겠죠. 애들은 없어요? 있어요. 애들 있으니까 살았지. 아, 그렇구나. 지금 이 남자가 기러기 아빠예요. 여자가 해외에 있어요. 그게 득이에요, 실이에요, 남자한테는? 같이 사는 게 좋은 거예요? 아니면 지금처럼 이렇게 뭔가 왔다 갔다 하면서 사는 게 좋은 거예요? 왔다 갔다 하면서 살아. 붙어 있으면 더 안 좋아요? 요 고비를 넘어가야 돼. 저기 이렇게 보면 네네네. 충돌, 마찰, 운 자체가 기운이 안 좋으면 우리가 뭐냐면 관제가 끼냐, 네. 돈으로 나가냐, 네네. 부부의 이별이냐, 네네네. 응? 죽냐 사냐거든. 어. 그러니까 지금 요 시기에 들어왔으니까 네네네. 이거를 조금 피해가는 게 좋지. 아, 그러면 어떻게 돼? 주말 부부처럼 떨어지는 거. 이것도 하나의 비방이야. 그러니까 굳이 붙으려고 하지 말고 굳이 이혼 안 했으면 좋겠다. 아, 알겠습니다. 누군지 일단 알려드릴게요. 그 남자가 배우 이범수고 이범수가 여자는 누구야? 이윤진이라고 제가 보여드릴게요. 응? 얘 누구야? 줘봐봐. 모르실 수도 있어요. 이게 TV 많이 안 보시는 분. 아니, 근데 많이 나오시는 분이에요. 이범수 씨. 여자분은 약간 여자는 여자는 저도 모르는 사람이에요. 저는. 관상은 어때요? 좋은데? 근데 사진 보니까 네. 못 살 것 같아. 오 마이 갓. 몰라. 내 영에는 살기 힘들어. 이 사람들이요? 살기 힘들어. 이미 부부의 맥은 좀 결혼한 지는 얼마나 되냐? 꽤 오래됐어요. 엄청 오래됐어요. 지금 애들이 되게 커요, 생각보다. 이혼할 것 같다. 지금 이걸 제가 왜 가져왔냐면 이 사람들이 그 여자분이 자기 SNS에 약간 막 그런 글을 좀 올렸었어요. 뭐를? 그러니까 뭐 되게 설명하자면 되게 어려워요. 근데 아무튼 뭔가 좀 그런 암시하는 글을 좀 올렸어요. 그래서 이 사람들 이혼하는 거 아니냐 했는데 이범수 씨 소속사 측에서는 일단은 아니다. 너무 억측하지 말라라고 오늘 기사가 나온 거예요. 그래가지고 저희가 한번 가져와 봤어요. 이들이 정말 진짜 파견까지 올 만큼 사이가 안 좋은지. 그러니까 잘 넘어가. 잘 넘어가야 되니까 떨어져 있어요. 이것도 하나의 예방이니까. 별 남자 없고 별 여자 없어. 그러니까 그냥 사는 게 좋은데 애들도 컸으니까. 네네네네. 이제 고생 끝에 낙이 오는 거니까 요 고비만 잘 넘어가면 살 것 같은데 요 고비를 못 넘어가면 이 남자보다는 여자의 네. 남자는 기운 자체가 지금 꺾여서 일이 안 됐어. 몇 년 동안. 오, 아, 이범수. 최근에 일이 있었어요. 이게. 그래, 이범수는 조금 그런 오. 기운이고, 이씨 여자는, 이 팔자에 이혼수가 있는 여자야. 그렇기 때문에, 팔자에 있기 때문에 이 살기가 힘든 거야. 이범수 씨도 사실 재혼이에요.
근데 만약에 또 헤어지면 2번을 하는 거잖아요. 이 여자는 초혼이고. 그랬을 거예요. 아마. 근데 이 여자 나이가 좀 그래도 이 사람보다는 어리니까 사실. 아니 어리고 안 어리고 또 그래서 여자도 초혼이야? 아니, 초혼이래요 여자. 여자는. 그럼 전처한테도 아기가 있어? 이범수 씨가요? 그건 아닌 것 같아요. 지금 얘네가 일남 일녀를 키우고 있어요 지금. 아니 그러니까 이범수라는 사람은 네. 이 사람은 전처에 애는 없는 거잖아. 그런 것 같아요. 아이고 뭐 초혼이지 뭐. 애 없으면 괜찮아 요즘 세상에. 어... 저기 언니야 저 5반기 좀 줘봐봐. 내가 5반기 꼽을 걸 제대로 봐줄게. 저 빨간 지갑. 자 어디 한번 봅시다. 실령이 잘하면은 붙겠고 예방을 잘해서 떨어져 있고 왔다 갔다 하고 그런데 그러지 않으면 내년수에 좀 작살날 수도 있어. 그러니까 붙어 있는 게 독이 되는 거네요. 이들은 차라리 떨어져 있는 게. 그래. 그게 더 나아. 아 진짜. 이범수 씨가 그 구설이 좀 있었어요 작년에. 그치? 손해를 봐야 돼. 손해를 봐야 돼. 그럼 앞으로는 선생님이 내년부터는 좀 뚫린다고 해야 돼. 뚫려 이 사람. 운 들어왔어. 운 들어왔으니까 잘 잡아야지. 마지막으로 한마디 해주시고 마무리 해주세요. 뭐 잘 살으라는 거. 뭐 별거 있어요 인생. 인생 사는 거 자식이 있으면 부모가 거울이 돼야 되는데 부모가 꼭 이렇게 이혼한 가정들은 꼭 자식도 이혼하더라고. 참 희한하지요 우리 인생이. 그러니까 뭐 그래도 애엄마니까 그래도 애엄마가 조금 부족해도 그걸 서로 존중하고 살면 나이가 우리 남자 쪽은 적은 나이가 아니잖아. 이제 중년 나이가 됐으니까 이혼해서 또 어떤 여자가 내 애들 엄마처럼 잘할 수 있겠나. 다 들어오면은 또 처음에는 잘해도 좀 살다 보면은 이 고력 저 고력 겪는 게 인생살인데 그러니까 그냥 마치 새 거가 좋지만 새 거가 나한테 독약이 될 수가 있으니까 한 게 더 나을 수가 있고 우리가 진한 사골도 자꾸 우러내면은 진한 국물이 나오잖아요. 그런 것처럼 그냥 조금 이해 양보를 했으면 어려운 일은 이제 고비는 다 끝날 거라고 보고 또 우리 이씨 기주님도 또 젊은데 앞으로 살아갈 날이 이제 인제서부터 새 인생이 이제 애들 다 키워놓고 이제 노고가 이제 2다리 2팔 다 뻗을 나이에 또 이 트라우마의 함정에 빠지다 보면은 인생이 너무 착잡하잖아. 그러니까 애들하고 이쁜 삶을 잘 살아서 갑진년에 행복했으면 좋겠습니다. 여기까지 하겠습니다.